না, কিতা কইলাম বে, ইতা জুয়াব দে বে। বাবা, অনো আমি আছি, অনো। দেখো চাইন, তলেদি কই বেটা বে। দুরা লঙ্গির তলে না, অনো তোমার তলেদি। কিতা বে, অনো নি? অয়, অয়। বলে, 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 সিনা দিকে দরিয়া, সিনা দিকে দরিয়া, ইনা মাইলে কেনে? তোমার ওটা যা, যা, তোর লাখান বউ বউত দেখছি। তুই যাইবে পিছ দুয়ারেদি বার অইবা, আর সামনে দুয়ারেদি আমার ফুয়ার বউ আনমু। হাছাও নি? আল্লাহ, আমি যে খুশি অইছি। আইজ আউক্কা আপনার ফুয়া। আপনে আমারে বার করলা না, আমি নিজে বার অইয়া যাইমু। মাইজি, তুমি অফ করো। দেখছো নি, গলা গলা দেখছো নি, বেটি, তুমি অফ করো, তুমি অফ করো, আমি আইরাম। আমি সিলেট টার্মিনাল থাকি আইরাম। আম্মা, কিতা অইলো? আপনে ঘরর সারা ডেগু হিটাইয়া ফালাই দিলে, ইটা কিতা আরম্ভ করলা? পাগল অই গেলা নাকি? এই গো, ডাক তুলিও না, ডাক তুলবা না করলাম, ডাক তুললে কিতা কথা, কিতা রান্ধো ইতা? মুখো দেওয়া যায় না। আমার ফুয়া, ফুয়া তো খালি আপনে দিতে পারি না মুখো, আমি দিতে পারি, আমার জামাই ঠিকও দিতে পারে, খালি আপনে দিতে পারেন। দিতে তো পারবা, তোমরা তো রান্ধিয়া খাইয়া অভ্যাস আছে না, আমার খাইয়া অভ্যাস নাই। ও সোনার মাই গো মাই, দেখরায় নি বেটির হালত। এরে গো মাই হুনো, খালি রাইবারর কথা হুনি আমি তুমার ফুয়ারে বিয়া করছি। আনে আমি যে ফুরি, ই ঘরো আমি আউরা ফুরি না, আমি আমার বাপ মার একমাত্র ফুরি আছলাম, জানো নি কান? জানো নি কান? আসমানর চান আছলা তে আইলা কেনে গো মাই, আমার ফুয়ার লাগি দেশে বিদেশে বালা বালা ফুরি নাছিল। ওই, আপনার খাইছলত, আমি যে ফুরি আমি নিজেও টিকরাম না, আর দেশে বিদেশে ফুরি টিকি যাইব নি? ই যে তুমার গলার পাওয়ার, ইটা দি তুমি বউ রাখতে পারতা না জীবনে। তুমার কিতা কম নি, হরির লগে তর্ক করা বেয়াদব করে। আম্মা, আম্মা, আপনে বালা করি হুনউক্কা, আমি বেয়াদব না, আপনে আমারে বেয়াদব বানাইতে বাধ্য কররা। আমি অত মজা করি রান্ধি, তার বাদেও আপনে একটা না একটা ভুল আপনে ধরইন কেনে, ইতা কেনে? আচ্ছা, আপনে এক কাম করউক্কা, সিকন্দরর ফার্মেসিত যাউক্কা, হনো গিয়া আপনার জিব্রা অখান পাল্টাউক্কা, আর নায় আমি দেখরাম না কিছু ঠিক অইবো করি। চিন্তা করছো নি তাইর সাহস? তাই আমারে উপদেশ দে, 1.5 টেকার ফুরি অইয়া, আমি বুলে গিয়া ডাক্তরর কাছে জিব্রা পাল্টাইতো। এই, জিব্রা দিছইন আল্লায়, এমন কোন ডাক্তর আছে গো আমার জিব্রা পাল্টাইতো? আইজ তোর জামাই ঘরো আউক, আমার ফুয়া আইয়া হারউক, দেখবে তোর একদিন নাইলে আমার একদিন। ইয়া আল্লাহ মাবুদ, ইতা বিচার কিতা নতুন নি? ইতা তো ডেইলি অর। আচ্ছা হুনউক্কা, কিতা কইলা আমি 1.5 টেকার ফুরি? আমি সুমিরে আপনে কইলা আমি 1.5 টেকার ফুরি। আইজ আপনে বিচার দেওয়া লাগতো না। আইজ আপনার ফুয়া আউক্কা, আমি কইমু, ই ঘরো আমি আর থাকরা ফুরি না। আমি আইজ ঘর থাকি বারইয়া যাইমু গি আজকে আপনার ফুয়া আউক্কা। যা, যা, তোর লাখান বউ বউত দেখছি। তুই যাইবে পিছ দুয়ারেদি বার অইবা, আর সামনে দুয়ারেদি আমার ফুয়ার বউ আনমু। হাছাও নি? আল্লাহ, আমি যে খুশি অইছি। আইজ আউক্কা আপনার ফুয়া। আপনে আমারে বার করলা না, আমি নিজে বারইয়া যাইমু। খুশি তো অইবায়উ। গিয়া কইবায় বাপর বাড়ি কাবিনর টেকা দাবি করছি, কাবিনর টেকা দে, ওটার লাগি তো খুশি অইবায়। জানা আছে ইতা আমার, তোমারও চিনা আছে, তোমার বাপরও চিনা আছে। আম্মা, আপনে আমারে গাইল্লাইরা, আমারে বেইজ্জত করা করউক্কা। আপনে আমার বাপর কান্দাত গেলা কেনে? ইতা আপনে কিতা লাগাইরা? আপনার খাইছলত ঠিক করতা না নি? যেমন কুকুর তেমন মুকুর দেওয়া লাগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। মাই গো মাই, তুমার অত সুফা গো মাই, না জানি আমার হউররে তুমি কি যন্ত্রণা দিছো। ও মাই, মাই, তুমার জানাবো আমার সালাম। আমি তুমার লগে আর পারছি না, আমি তুমার লগে আর পারছি না। আমার বিয়ার 7টা মাস অই গেছে, একটা দিন তুমি আমার কুনু প্রশংসা করলায় না, খালি আমার ভুল আর ভুল। আইজ তুমার ফুয়া আউক, যে ফুরি বালা রান্দিয়া খাওয়াইতে পারে, ওগুরে লইয়া আউক, আমি ই ঘরো আর থাকরা ফুরি নায়। অইছে গো সোনা, যাও, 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 গিয়া দেখো কত ধানে কত চাউল। আইজ আউক আমার ফুয়া, এই, তোর যে আমি প্রশংসা করতাম, তুই কি জাত তরকারি রান্ধস? এই যে 7 মাস থাকি খাওয়াইরে আমারে, আমি তো না পারিয়া আমার গলা বায় ঢুকের। লবণ দিলে মরিচ দেস না, মরিচ দিলে হলদি দেস না, পিয়াজ দিলে নুন দেস না, কিতা করস? কি জাত রান্দা রান্ধস তুই? অত রান্দার কুনু জাত অইলো? ও মাই, মাই, 7 মাসে যে জাগাত আমি তুমার মুখো মজা লাগাইতাম পারছি না, এক কাম করো, তুমার ফুয়ারে আরেকখানো বিয়া দেও, হউ বেটি আইয়া তুমারে মজা লাগাইয়া খাওয়াইবো। ধরো, ই ঘরো আমি আর রান্দা ফুরি না। দেখা না, এখন আমার ফুয়া না, বাপ, তুই কিতা করলে? আমারে ইটা মারলে না, ডেগ ইটা মারলে? তুমারে না, তুমার ডেগ ইটা মারছি। দেখো বালা করি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইউক্রেন আর রাশিয়া অত যুদ্ধ কেনে সকালবেলা, কিতা বিষয়? আইছো নি তুমি? আইছো নি? ও ডেইলি ওতা করিও। ঘরো যুদ্ধ লাগার শেষে তুমি আইবা। ইউক্রেন রাশিয়ার যুদ্ধ কিতা লাগি লাগছে তুমার মারে জিকাও। জিকাও তুমার মারে কিতা লাগি ডেইলি ডেইলি নবরং করইন আমার লগে। ইয়া খোদার খালি শুন, সুমি বেগম, অত প্রেশার লও কেনে, প্রেশার কমাইয়া মাতো, আস্তা গলার রগ ছিড়ি যিবো। মাইজি, কিতা অইছে খুলাসা করি কও চাই। ও ফুত, খুলাসা করি কিতা আর কইতাম রে ফুত। অস্ত্র তুলার আগে তোর বউয়ে গুল্লি মারিয়া আমার বুকটা একবারে জাজরা জাজরা করি ফালাই দে। তুই দেখ, ডাক্তরর কাছে আমারে নিয়া, আমার বুকুর ভিতরে কত গুল্লির আঘাত আছে, একমাত্র সব তোর বউর। ইয়া আল্লাহ মাইজি, এত গুল্লি তুমার শরীলো লইয়া গো মাই, তুমি আছো কিলা? ন সুমি, তুমি অস্ত্র কয়টা চালাও? তুমার আল্লার দোয়াই, আমি পুরা সিরিয়াস মুড দিনো আছি, কুনু ধরনর ঢং ঢাং চলতো না। তুমার মারে জিকাও, ই বেটি এগু ডেইলি আমার লাগি ইতা কেনে করে। আইজ আমি অউ ঘরো রইতাম, মানে তুমার মা রইতা। তুমি ডিসিশন করো, তুমি কারে নিতায়। কও। ইয়া আল্লাহ, সুমি রে গো সুমি, বেশি বিয়াদবি করিলায়, একটু আদবর ভিতরে থাকো, এরে হুনো। তুমি অউ যে রাগ করো, তুমি রাগ করার পরে তুমার নাকর একটা গঠন যে বার, আল্লাহু আকবার, এত সুন্দর। তুমার নাকো যদি আমি কয়ফল ঢাকিলাই, বুঝছো নি? দুই আগলা। বাপ রে বাপ, এই বেটা, তোর চাক্কা দেখি উল্টা ঘুরের, আমার খান দেখিয়া দিতে এরা বড় প্রশংসা করতে বেটা। ইয়া আল্লাহ, মাইজি গো, সুমির প্রশংসা বাদ দিলাম, কিন্তু তুমার প্রশংসা করতে অইবো। তুমি রাগ করার পরে যখন মাইজি তুমার চউখ বানাও, ইয়া বানা বানা, পাত্তর এখান মাইজি, বুঝছো নি? তুমার তো চউখর প্রশংসা করতে অইবো মাইজি। আমার নানিজির অলান কিতা রাগ করিয়া চউখ থাকতো নি, বুলাগঞ্জি পাত্তরর এখান? ইখান আবার জিকানি লাগে নি? থাকতো, থাকতো, মান মানজি। এরে হুনো, অউ যে সকালে 4টা খাইয়া বারইয়া যাও, আর আও রাইত 10টাত, 11টাত। সারাদিন যেন আমি কিতা করি তুমার মার লগে, তুমার মায় আমার লগে কিতা করে, ইতা জিকাও নি একবার আইয়া। ই বেটি আমারে যে জাত অত্যাচার করের, আমি আর ই ঘরো থাকতাম না। তুমি আইজ একটা সিদ্ধান্ত লও, তুমি কিতা করতায়? বউ নিতায় নি না মা নিতায়, তুমি একটা সিদ্ধান্ত লও। হুনলে নি তোর বউয়ে কিতা কর? মাইজি, তুমি অফ করো। দেখছো নি, গলা গলা দেখছো নি বেটি, তুমি গলা দেখছো নি? তুমি অফ করো, আমি আইরাম। আমি সিলেট টার্মিনাল থাকি আইরাম। ইনো কিতা বেটা? ইকানো গিয়া জিকাইমু মানষরে, ইকানো বিভিন্ন জাগার মানুষ মিলে, বাংলাদেশর আনাচর কানাচর সব জাগার মানুষ টার্মিনাল থাকি বাসে উঠিয়া যায়। অখানো গিয়া আমি জিকাইমু, আপনারা কউক্কা চাই, আমি মা নিতাম না আমার বউ নিতাম। কিতা কইলে? তুমি টার্মিনাল যাইতায় জিকাইতায় মানষরে, তুমি সংসার করতায় কিনা না? এরে, সংসার করতায় তুমি, আর জিকাইতায় নি বাংলাদেশর বেটাইন্তরে। তুমি আমার রাগ তুলাইও না, না কইলাম, তুমি সুমিরে দেখছো, সুমির রাগ দেখছো না, উছলে গেলে সামলানি কঠিন অই যাইবো, কইয়া দিলাম। ইয়া সুবহানাল্লাহ, হি? এরে, তুমার জাত তো বেজাত নি। তুমার যদি ইলা দুদিন তুমার জাতর যদি বেড়াছেড়া থাকে, তাইলে হাফুরিনতে যেতাম বাস্কর ভিতরে হাফ হারাইয়া তো, অলা একটা বাস্ক বানাইবো। আর অউ বাস্কর ভিতরে তুমারে হারাই রাখিলিবো। হ্যাঁ? গুড আইডিয়া রে পুত, ই বাক্সর ভিতরে হারানির বাদে তাইরে আর বার করা যাইতো নায়। ও সোনার মাই গো, দেখো, বুড়া বেটির হালত দেখো। ওগো, অউ যে অত নাচানাচি করে, ফুয়ার সামনে শরম করে না নি? হুনো, আমারে সাপ বানাইতায় নি? টুস টুস, পয়লা আগে তুমারও সুবুলটা দিমু, বেশি চিন্তা করিও না। দেখছস নি বেটা, দুধ কলা খাওয়াইয়া খাল সাপ ফালরে, আমারেও বুলে পয়লা সুবলটা দিত, তুই না থাকলে এখন বুঝ আমারে কি শিস ফিস করে। মাইজি, তুমারে তাই সুবল উবল দিতে পারতো না। ই দাঁত এখনো তাইর অইছে না, বুঝছো নি? হাফুরিয়ে কিতা করে, হাফুরিয়ে তার হাফর বিষাক্ত দাঁত ফালাই দে। তার বিষাক্ত দাঁত আমি ফালানির ব্যবস্থা কররাম। তুমার মুখখান তো অফ করি, আল্লার বাঁচাইয়া, তুমার যে গো মাই তুতা, আল্লাহু আকবার, বুঝছো নি? বাবায়ও তুমার তুতার লগে মাততে মাততে, মাত হুনতে হুনতে দুনিয়াতে গেছইন। ও কিতা কইলে রে বউ? তোর বাপরে কিতা আমি মারছি নি? আল্লার হুকুম অইছে, আল্লায় নিছে। ও মাই, মাই, তুমি মারছো না, তুমার তুতায় মারছে গো মাই। এই যে তুতায়, আমার হউরে না জানি কত কষ্ট পাইছইন। আল্লাহ, আমার হউরে তুমি বেহেস্ত ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই তো রিজাবি দুই অই যায়। হুনো, আমি কইয়া দিলাম, মারে কন্ট্রোল করা নাইলে আমি রইতাম না, আমি রইতাম না, বাদে বউ খুয়াইবায়। দোয়াই আল্লাহ, দোয়াই গেছি। গো মাবুদ, ও আল্লাহ, বিয়া কার করলাম নি? এই গো, মা, হরো। ইয়াল্লা, ইয়াল্লা, এই গেছ, কোন যুদ্ধ লাগি গেছে? আল্লাহু আকবার, আল্লাহু আকবার। ইয়াল্লা, ইয়াল্লা, এই খারাপ, এই মাইর করিও না। বুঝবারতা নাই। কত বড় কমবখত অইছে আমার ঘরর, কই যায়, কই অয়, তার বাপাইন্তর লগে একটা দিন তারে সময় কালো মিলে না। আফজল কই রে? গুলামর ফুয়া হুনতো নায়, আমার তারুর হকল গেছাইন চিরাইতো, কই যে গেছে, আইজ তানরে রে সোনা, আমি জান দার চিবা তারাইমু। এ আফজল! আল্লাহ মালিক, বাইলে নরার ফুয়া কই যে গিয়া মরলো, আফজল কই রে? আল্লাহ রে সোনা, ও মন্তাজ আলী বুড়া, কিতা অইছে? ই মুরগা লাখান গুন্ডিরা এখানে। মাতো না কেনে তে? দেখো চাইন, অত সময় যেন গুন্ডিলায় যেন মুরগা লাখান। গুলামর ফুয়া, গুলামর ফুয়া আমার। এই, এই, উঠি যা ভঙ্গি না, আন্দার দিবা তারা, গুলামর ফুয়া, গুলামর ফুয়া। ডিগরা তো ইয়া দেখা নাই, গা টিল্লার উপরে থাকি দেখা কানো দিছ? তুমার কুন বাপর আওরো দিছ, গুলাম বাচ্চা? মাছ পিটিতে ফাটাইলাইছো, বুড়ার বুড়া, শয়তানর শয়তান। আমার কুনু বাপর আওরো দিছি না, তুমার বাপর আওরো দিছি। ওই তো শামসুলর মার ডেকি অগু নানি, ও ডেকির লগে দিছি আওরো ডাকাইয়া। ও কুরসি মুরগির বাচ্চা, গেছলায় কানো? কুন সময় বারইয়া গেছলায় আর কুন সময় আইরায় বাড়িত? এই গুলাম বাচ্চা, আজকে রান্দার লিস্ট কার রে? তোর না আমার? তুই যে ডাংডিং ডাংডিং মারাত গেলেগি তোর বাপাইন্তর লগে চক্কর। গুলাম বাচ্চা নষ্ট অই যিরায় নায়নি? বাপর কথা ছাড়া চাইরো বায় দৌড়া দৌড়ি কররায়, খবিস কুনারর উঙ্গা কপাসত। ফেরতর ফুয়া, আমি কিতা মোবাইল নি, টেপ নি, টিভি নি, যেন ইঞ্জিল আছে, ওগু নষ্ট অই যিবো। তুমারে কতদিন কইছি, তুমি এখান বিয়া করো, আর নাইলে আমারে সুন্দর দেখি এগু বউ আনিয়া দেও, বউয়ে রান্ধিবো নে। না, তুমি রান্তায়ও না, কুনুদিন তুমি রান্তায়, কুনুদিন আমি রান্তাম, ইতা কেনে কও চাইন? ও সোনা মাই গো, ইয়াল্লা, আল্লায় যুদি আমার ঘরো এক ধন দিলা, তে একবারে টেরা টাক্কা একবারে জিও দিলা কিতা লাই? তুই রানবে, তোর বাপে রানবো, আজকে কইয়া দিলাম। তোর মায়ে রানবো। বাপে তুমি রান্ধিলাও। তোর মায়ে রানবো। ওরে সোনারে, তো মায়ে গো আনতা, নাইলে আমার লাগি তুমার মায়ে গো আনতা। এ, ভাই, আর তেরাই বান্ধিলিতাম। না, না, বান্ধিলিতাম। কিতা বাপর লগে তর্ক করে অন্যর মাঝে বইয়া, এই, আমার ওইটা কথা দিয়ে গেছলে কই? তা বা মারে, চড় মারে। কারে মারতে? মার, তোর বাপর তোমারে, তোমারে না, তোর বাপর ঘরর মার দেখবে না, আন্দাইলিম গুলাম বাচ্চা কুনানোর, বুঝছস নি? আমার দেখা দেখিয়া কই গেছে, শুন না, 1,20,000 টেকার দেখা, বুঝছস নি? কইছি শামসুলর মা টেকির লগে আউড়ো দিয়া আইছি আমি, এখান খানাইতে ফুতাই না নি তোমার। তোর গন্ডারর চামড়া, বুঝছস নি? মারতে মারতে তোরে ফুতাইতাম পারতাম না। এক কাম কর, আমি দেরেস থইছি না নি অনো কলরির মাঝে। অগুন সব পারি বাজি কর, আমি বিচার একটা যাইরাম, অন থাকি আইয়া খাইতাম। যদি নানি তেল আর লবণ বেশি দিবে, তে বুঝবাইবে তোরে কিতা করতাম, গুলাম বাচ্চা। তোর তরকারি রান্দা, তোর ফুটানি খাইয়া আমার খানাইন্তো লবণ উড়াইয়া তোরা কস গুলাম বাচ্চা কুনানোর। জীবনেও পারতাম নায়, আর জীবনেও পারতাম না রানতাম রে সোনা, দেড়েস না দে হাতা আনিয়া দাও, আমি পারতাম না রান্দা। আর জাল না দে হাতা দে, এটা দি মুত তোতে, বেটা মানুষে কিতা অততা চিনে নি? বেটি মানষর কাম যেন করিয়া খাওয়াইরাম আমি, ছোট মোটো টিফিল চাবালে। আর কিতা কইলা, বিচারো যাইরায়, আমি জানি না নি তুমি কই যাইরায়, তুমি ওর উসনা বেটির লগে ফিরিত করা যাইরায়, আমি সবতা জানি। অগু তারে আইনা দিলাম না কেনে, অনো রান্দিয়া বান্দিয়া খাওয়াইবো নে, তুমিও বিয়া করিলিবায় না, আমার আর লাগতো নায়। দূর, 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 উঙ্গা বিয়াদবর বাচ্চা, বাচ্চা, মানষে কানো হুনের কুনখান তাই কুনখান লাগা দেখরা নি, তাই বেটির জামাই বিদেশ, আমারে একটা ফোন দে, কি তাই বাজার খরচ আইনা দিতাম। ও তার লাগি যাই কিতা মেন্ডা বিলাইর লাখান মাথা, সব পারি ঘরো যা, আমার কথার লগে তর্ক করিস না, নাইলে দেখরা নি ব্যবহার করি দিমু বাবা। এক উমায় মারমু না নি, এক বাইরে কম্বলো দুইবার মারতাম না, ফিটি উঠে বাড়ি আইলিমু। কত উঠ দেখাইবায়, বাজার করতা রুসনা বেটি, রুসনা বেটির ঘরো কামলা আছে, বাজার করবো নে। তুমি আমরার নিজর ঘরর বাজার করতা পারো না, রান্দা বাড়া। এ রে, রে, গুন্ডা জিও করিও না, আইজ বান্ধাইলিমু, আইজ বান্ধাইলিমু, দেখ বেটা, আমার ফোন নাই, মাতিস না, মাতিস না, মাতিস না। রুসনা মনে হয় ফোন দিছে। মাতিস না, ও বা, ও বা, দেখেন। ও রিসিভ অই গেছে। ইয়াল্লা, রিসিভ অই গেছে, নি বা। হ্যালো। কে কইরা? রুসনা খালা নি? কে বেটা, মাতস না কিতার লাগি? হ্যাঁ? ও দামান নি? ও বাবাজি, ও আমি একটু রাগো আছলাম, আমার গুলাম বাচ্চার লগে। কিতা কও চাই? আমি আইতাম নি? ও বাবাজি, বিচারর তাত নু যাইতাম আছলাম। ও বাবা, দুলাভাইয়ে ফোন দিছইন নি? কিতা করে যাইতাম করে কইরা নি? জিগা তার আমরা দাওয়াত খাওয়াইমু না, বিয়ালে যাইমু না, গা দুইও ভাইয়ে বাপ পুতে খাইলিমু। কেনে আইতাম বেটা? কেনে আইতাম? আচ্ছা রে বাবাজি, আইরাম, আইরাম। তুমার মার শরীর বেশি খারাপ না কিতা? আচ্ছা, আইরাম। খালি আমার লগে চিনো খালি যারতায়। মানষে ফুরির বাড়ি ফোন দিলে ফুরির কথা জিগা, তাইন জিগাইরা ফুরির হরির কথা, তাইন বেটার লাঙ্গো নি বেটা, কোন আরে, থাকতাম না। তুমি আমার বাড়ি যাও কি? যাও কি? আমি যাইরাম, কইয়া দিলাম। বেশি মাতিস না, আমি যাইরাম, ও ভাই, যারা দেড় গুণ রান বাজি কর বালাইলা, বালাইলা রাজ বাজি কর। বাবা, আমি যাইতাম। হ্যাঁ? আমি যাইতাম। তুই কানে দিচ্ছি? না, আমি যাইতাম। তোর বাপর ঘরে রে ভাই, যা তুই। না, যাও কি, যাও কি? হ্যাঁ? যাইছি তুই। আয় আমার লগে। দরজা নু খোলা। তা হোক, খুলে না, আমার মুরুগা মাইতো। আমার ডেমিয়া ডিম পারতো, ভাই, যাও। বেটার নাম কোনি বেটার আছে না, বিয়াইনর লগে ফিরিত করতে করে পাগল অইছে। যাইতেছিলাম বন্ধুর বাড়ি, চলিয়া মানব গাড়ি। যাইতেছিলাম বন্ধুর বাড়ি। বন্ধুর বাড়ি নাই বা, শোনা, ফুরির বাড়ি কোন অনে? মধ্যপথে ঠেকলো গাড়ি। গাড়ি তো নাই, তা আটিয়া যাইরা খালি গাড়ি, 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 গাড়ি। টেকা টেকি কানো করলু? তাই আমি তোর কি? তুমি আমার শোনা বাবা। বিয়াদবর ঘরো বিয়াদব যাইরাম একবার যদি গিয়া উল্টা পাল্টা মাতবায় না নিতে হন না, আমি কইবর দি আইমু মনে রাখতো, আমি অইলাম কি মন্তাজ আলী ভাই, আগলে আচ্ছা, খালি বিয়াইনর লগে তুমি উল্টা পাল্টা করিও না। ঠিক হবে, বেকায়দার বেকায়দা বিয়াইন ভাই। তোমার বিয়াইন, আমার না। সালাম আলাইকুম। ভাইসাব, ফুবরগাঁও যে বিচারটা, তারা মানে আর লাগাবাটি তো মানে না। আমি লইয়া গেছলাম। উবা রে বা, মাতবার দে। অয়, অয়। আমি কিতা তুমারে মাতবার দিরাম না নি? আমি কিতা তুমারে কুচাইরাম নি? আর মেম্বার অই গেছো ওই গাছর গুটা নি? আর অতীত ভুলি যাও নি? আমি তুমার যে বন্ধু আছলাম। অয়, হুনরাম। এই, মুখ বন্ধ করি না, দিতাম টাস করিয়া। জি, আচ্ছা, কউক্কা। কই দিতায়? খানারিত নি? খানি কেন কিতা মাগনা আইছে নি? কেন কিতা তুমার মার কাবিনর লগে আইছে নি যে দুই দিন বাদে বাদে খানাইত মারতায়? ভাইসাব, আপনার লগে পরে মাতি, বুঝছো নি? অখন রাখি দিরাম। কিতা বা, ফোন কাটিলে কেনে? মাতলায় না। তুই মাতবার দিলে নি আমারে? এক কাম কর, কাইল থাকি আমার লগে আর আইস না, বুঝছত নি? আমি আর আইতাম না রে ও, আমি ঘরো হুতি নিমু, আর আমার রুজ দিবায় 300 করি। কেনে? কিতা বা, ভুলিলিলায় নি? মেম্বার অওয়ার সময় যে কথা দিছলায়, যতদিন মেম্বার আছো, আমি সুলতান তুমার লগে লগে থাকমু। বাবা, বাড়ি মারি কাজ করি বেলাই, তুমি বাড়ি মারি। চাচা, গরু লইয়া যাও না, মানুষ লইয়া যাইরায়? এ রে, গরিয়ে একে গিরত চিনে, অইলে ইগুলা মাইয়া বাপ জীবনেও চিনছইন না, বুঝছো নি? ও মেম্বার সাব, ভালা আছইন নি? আছি রে বাবা, কুনু রকম। 20টা টেকা অইবো নি তুমার গেছে? ও হুনরে নি বেটার মাত, ও বা আছে, চামি করিয়া লইলে বাস। সিএনজি লইলাইলে, গুনা লইলে, বা ছেছরামি তো আর গেল না রে বাবা। দুরো রে বা সোনা, মেম্বার তুমি কানে কয় অইছো, অখান তাও বুঝো না। আমার বাপে আমারে ছেছরাইতা কেনে? আমারে টানি টানি গরমর মাঝে, রইদর মাঝে লইয়া লইয়া আইরা। দূর বেটা এমরা, তোরে কইরা না, তোর বাপরে কইরা। তোর বাপ যে বীরশ্রেষ্ঠ একটা ফকির। মেম্বারর চামচা, কিতা মাতরে? তোর কথায় আর কাজে মিল আছে নি গুলাম ভাই? আস্তা দিন 300 টেকার লাগি ঘুরস অউ বেটার ঘরে ঘরে। অত বড় বড় মাত মাতরে যে কুনদিন ফুটিয়া যাইবেগি। আর এদিন যে নিমুনিয়া অইয়া মরি যিতে আছে, তোর মা আইলে 300 টেকার লাগি আমার ভাই 500 টেকা দিয়া দিছি, বুঝলিছো নি গুলাম ভাইটা? নাইলে তো কয়বার অত দিনে দুফরা গাছ উঠি আনলো নে তোমার। কি সুন্দর মেলাইয়া মাতরা, বিয়াদব রাখিলছো, লগে করে লাত মারি ফালাও অন থাকি। ওবা মেম্বার, তুমি বিচার করবায় না, আমি নগদ বিচার করিলিতাম। তুই মাতিস না, আমার ভোটার বে। ও চাচা, যাইতায় কই? যাইতাম কই বাদে কইমু, তোর চামচা অগুর নানি বিচার না করলে এক ফারাও মন্তা দিলে ইন থাকি ডুলাইতা নায়। আরে গিলা দেছিরা, রাই দেছিরা, লাঠি যদি উছলি যায় নানি, এক গাঁওর পাওয়ার থাকবো গুলাম বাচ্চা। উঙ্গা চামচার ঘরর চামচা, আমারে কত বড় কথা কইছে। অউ বিচার করিয়া দেও মেম্বার, এর বাদে আমি ইন থাকি যাইমু। আর আমি যাইতাম কইতাম নি, আমি যাইতাম অনেক জিয়াবত, বুঝছো নি, দাওয়াত আইছে আমরা, 4 দিন ধরি ফোন দিয়া পাগল অইছি রে, কগু মরি যিরা। না রে সোনা মেম্বার, বাবা মিছা মাতরা, মিছা মাতরা। বাবা নানি আমারে লইয়া যাইতা, কারণ বিয়াইন তো তুমি চিন্তা না, আমার আফামনির হউররে দেখা যাইতা। কিতা বা চাচা, তলে তলে দেখা যায় টেম্পু চালাইরা। কিতা বিয়াইনরে কিতা আনিলতায় নি? চাচি নু বাক্কা আগে মরলা। চাচি মরার পরে তো তাইন অইগেছইন লাউটা। এখন তান বিয়াইনরে বিয়া করিয়া তাইন ঘর গাইট লাগবা। বাবা রে, আগর তো নাই না, নাইলে এখান কিতা আঙ্গা আরো চাইরখান করলাম, নাইলে শরীরে যাইতো না রে, বুঝবি তো নি, এমনেও স্যালাইন টানেন না। এ রে, গুলাম বাচ্চা। বাবা, হরতেন মেম্বার, ইখান কিতা? ইখান কিতা? কামড় লাগি নি? আমি যাইরাম গিয়া। কামড় মারি লাগি নি, কিতা কইছো তোমার বাবার সামনে? ও মেম্বার, ও মেম্বার। কানো ধর, ও মেম্বার। কানো, কানো ধর, গুলাম বাচ্চা, না কানো ধর। ও মেম্বার, বাঁচাও বা। কানো ধর, মেম্বার ডাকো, কিতার লাগি? কানো ধর, বিয়াদব, বিয়াদব। 300 টাকা। মেম্বার, চেয়ারম্যান, ভাই, আল্লাহ, সামসামি। এই, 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 ভাই, এই, ভাই, লাগি নি, মন না, কামড় মারি লাগি নি, আরো মার, আরো দুইবার মার, আরো দুইবার মার, আরো যা। চাচা, 300 টাকা। যাও, আবার যাও। মেম্বার, চেয়ারম্যান ভাইয়া আনলেও চামচা অকল উদাই যাইন। তারা বুঝা যায় মেম্বার, চেয়ারম্যান তাই বড় অইগেছে। অতা কিছু মানষর কারণেও সমাজ নষ্ট, আমার গুলাম গেল কই? ও আব্দু! আরে বাবা, আমি আছি অনো। কই বে, গাছো নাই দেখি, এ দুই বারে জিন্নাতে পাইল না, কিতা গুলাম বাচ্চা জুয়াব দেবে। বাবা, অনো আমি আছি, অনো। দেখো, তাই তলে দি কই বেটা বে? দুরা লঙ্গির তলে না, অনো তোমার তলে দি। কিতা বে, অনো নি? অয়, অয়। বলে, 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 সিনা দিকে দরিয়া, সিনা দিকে দরিয়া, ইনা মাইলে কেনে? তোমারে ডরাই, আরে শোনা। কেনে ডরাইলে? এমনে বাড়িত মারতো, অখন যদি মারো। ভাই, যাইরাম, যাইরাম। ভাই, ভাই, গুলাম করবো। আব্বা, যাইরা গি তো বালা কথা। সুমি, তুমি কিতা হাছাউ যাইরা গি? অয়, আমি হাছাউ যাইয়ার গি। আমার আর জানে আঙ্গা জান নাই তা। হুনো রে বাবা, তোমার যদি সংসার করার নিয়ত থাকে আমার ফুরিরে লই, তুমি আমার গ্রামো যাইও। আমার ময় মুরব্বি কয়েকজন দলা করিয়া, যদি আমার বুঝে পড়ে তে আমার ফুরি দিমু। নাইলে ই নির্যাতনর মাঝে আমার ফুরি আর দেওরার নাই আমি। জি আচ্ছা আব্বা, আপনারে আমি ফোন দি জানাইমু অনে। এখনো তোমার সুর চেঞ্জ অর না। তুমি কিতা কইরা জানাইবায়? কেনে? তুমি এখন সিদ্ধান্ত লইতে পাররায় না যে তুমি তোমার মা রাখতায় না বউ রাখতায়। তোমার ই যে মা নানি, খালি আমি না, আরো যদি 10 ফুরি আনো, কুনু ফুরি টিকতো না। তো তুমি সিদ্ধান্ত লও, তোমার জীবন তুমি কিলা করতায়। ই মায় তোমার জীবনটা ধ্বংস করিলার। ও বেটি মাই, তুমি তো কিতা মাতরায়? ও সোনার মাই গো, দেখরায় নি, হি? ভোল্টেজ দেখি 100 থাকি 10 অইছে, কাহিনী কিতা গো মাই? ও, বুঝছি, বুঝছি, বুঝছি। আমার বাপ ভাইরে দেখিয়া হুয়া গো উঠরা যে আমারে কত মায়া করো সোনার চান। আমার বাপ ভাইয়ে বালা করি জানইন তুমি যে কি চিজ। আফামনি, তুই অখন বেশি মাতিলাই রে, বিয়াদব কোনানর। তুই তো ঘরো থাকতে কম করছত না আমার লগে, ফেরত তোর ফেরত কানোর। আওয়াজ নিচে করি রাখ, ময় মুরব্বি মানুষ নানি। এই তুই মুখ বন্ধ কর। ও বেটা, আমি আমার ফুরি লইয়া যাইরাম গি রে বা। ইনো অত লাম্পা চুরা মাতো আমি নাই, বুঝছো নি? তোমার যদি কুনতা জানার থাকে, বুঝার থাকে, আমার গ্রামো যাইও, ময় মুরব্বি কয়জন লইয়া সবর সামনে কইতাম পারমু, তুমি আমার ফুরিরে কিতা করছো, হনো বিচার অইবো, ইনো আর থাকতাম নায় রে বাবা। অয়, আমার আব্বা যা কইছইন, আমি আমার আব্বার লগে একমত। আমিও যাইয়ার গি। থাকো তুমি তোমার মা লইয়া। তুমি আমার মতো বউ যে জাগাত রাখতে পারছো না, ই জাগাত তুমি দুনিয়ার কুনু বউ আনি রাখতে পারতা না, তোমার অউ মার কারণে, ডাইনি মার কারণে। আচ্ছা সুমি, তে যাও গি। আর গো মাই। অয়, তুমি তো খুশি, যাইয়ার গি, পস্তাইবা জীবনে। আব্বা। ও সুমি, একটু খাড়াও গো মাই, তুমি হাছাউ যাইরায় গি নি? তো কিতা করতাম, দেখো না আমি যাইরাম না না যাইরাম। মাই গো, আমি না হয় একটু বেশি করিলিছি তোমার লগে। তুমি তো গো মাই আমার ইলা ফালাইতে যাওরা বেটি নায়। তুমি তো আমার নিজর ফুরি অইলে আমারে ফালাইতে যাইতে পারলায় না নে। আমি আইজ তোমারে কত অপমান করছি, কত অত্যাচার করছি, আমি মাফ চাই গো মাই। দয়া করিয়া তুমি থাকি যাও গো মাই। আম্মা, আপনে ইতা কিতা মাতরা? আপনে আমার গেছে মাফ চাইরা, আমি ইতা স্বপ্ন দেখরাম না কিতা? অয় গো মাই, আমি আমার ভুল বুঝতাম পারছি। আমি তুমার লগে চেং চেঙ্গি জেং জেঙ্গি সব সময় করতাম। দয়া করিয়া তুমি আমারে ফালাইতে দিও না। সোনা মাইনুরে গো। আম্মা, আপনে ইতা কিতা মাতরা? আপনে আমার গেছে মাফ চাইতা কিতা? আমি উল্টা আপনার গেছে মাফ চাইরাম। আপনে আমারে মাফ করি দেউক্কা, কারণ আমি তো করতে কম করছি না, আপনার লগে আমি কত বেয়াদবি করছি। আব্বা, তুমি বাড়িত যাওগি, আমি যাইতাম না আমার মারে ফালাইয়া। আলহামদুলিল্লাহ, তুমিতাইন যখন তুমাতানর ভুল বুঝতায় পারছো গো মাই, বুঝছো নি? তুমার সংসার তুমি করতায়, ইনো আমার কিতা? দামান বেটা, এবলা তুমি কও চাইন, তুমি তুমার মা রাখতায় না বউ রাখতায়? আমি আব্বা দুইজন রাখতাম চাই, সবার কাছে দোয়া চাই, মা বউ লইয়া থাকতাম চাই।